오늘날 비엔날레는 이다 중심 무대다. 현대 예술의 예술 세계에서. 요거는 이 문장은 좀 외워봐. 나도 네가 문장 맨 앞에 나오면 도치가 돼. 주어 동사 위치가 바뀌는 거. 그래서 이 비엔날레는 보여주고 논의할 뿐만 아니라 현대 삶의 본질을 논의하고 보여주고 논의할 뿐만 아니라 그것들은 비엔날레겠지. 비엔날레들은 또한 다르다, 구별된다, 다르다. 현대의 예술의 박람회와. 왜냐하면 이 비엔날레들은 명시적으로 투영시켜주기 때문에 여러 개로 파편화된 역사와 정체성을 보여주기 때문에 투영시켜주기 때문에 욕망은 욕망인데 전복시키려는 욕망, 그 이전의 정치적, 이론적 구조들을 뒤집으려고 하는 이 욕망은 이다 중심이다. 어디에 그 논쟁에 무엇을 둘러싼 현대 비엔날레를 둘러싼. 예를 들자면 이제 요거는 질문을 받았을 때야. asking 질문을 하는 거고 asked는 질문을 받았을 때 여기 이제 being이 생략됐다고 봐도 되겠어. 질문을 받았을 때 무엇이 만드는가 비엔날레를. 비엔날레를 구성하고 있는 게 무엇이죠? 라고 하는 질문을 받았을 때 세계적으로 저명한 큐레이터인 로산 마르티네즈가 대답을 했어. 대절 전체를. 이 개념, 비엔날레라고 하는 이 개념은 이다 심오하게 정치적이고 영적인 행사다라고. 이 비엔날레는 고찰을 한다. 현재를. 무엇을 가지고? 욕망을 가지고. 어떤 욕망이냐면 현재를 변형시키려는 욕망을 가지고. 그리고 나타낸다. 아주 더 큰 사회적, 정치적, 경제적 흐름을 나타낸다. 어디 안에서? 현대 사회 안에서. 우리는 심지어 말할 수도 있겠다. 대절 전체라고. 이 비엔날레가 인식된다. 뭐뭐로써. 유행 선도자라고. 이거 좀 외워야 되겠어. 유행 선도자가 무엇인데? 예측자지. 예언자, 예측자. 이종 문화의 흐름. 이종 문화라는 것은 문화마다 다른 문화의, 서로 문화마다 다르지? 그래서 다른 문화의 흐름, 이종 문화의 흐름의 예언자. 어디에 초점을 맞추고 있냐면 정치적 본질. 예술의 정치적 본질이니까 예술의 정치성 이렇게 표현을 한 거야. 그래서 세계 환경에서